ఫస్ట్ ఆఫ్ ఆల్ మీడియా మిత్రులందరికీ హాయ్ అండి, నా పేరు నిఖిల్ గాజులా. దిస్ ఇస్ మై ఫస్ట్ ఎవర్ ప్రీ రిలీజ్ ఈవెంట్. ఐఎమ్ రియలీ ఫార్చునేట్ దట్ ఐఎమ్ స్టాండింగ్ అండ్ షేరింగ్ ది స్టేజ్ విత్ యూ ఆల్. యా, సో స్నేహల్ అండ్ అంటే ఇక్కడ పేరు ఆర్టిఫిషియల్ స్టార్ అని ఎందుకు ఇచ్చారో నాకు తెలియదు, బట్ ఐ యాక్ట్ రియలీ వెల్. ఆ కాన్ఫిడెన్స్ నాకుంది. మీరు చూసిన తర్వాత మీరు కూడా చెప్తారు వాట్స్ ద కాంటెక్ట్, ఐ డోంట్ నో, బట్ ఇట్స్ ఫైన్. అండ్ దర్శన్, థ్యాంక్ యూ సో మచ్ ఫర్ కమింగ్. ఇట్ మీన్స్ అ లాట్ టు మీ. లైక్ అంటే మీ పెళ్లి చూపులు కాకుండా మల్లేషియం టైం నుంచి ఐ బిన్ వర్కింగ్, ఐ బిన్ వాచింగ్ యూ ప్లే అ లీడ్ క్యారెక్టర్స్ and it's kind of inspiring us. Endukante balagam gaani mangalvaram gaani malleesham gaani the kind of roles you are choosing us, it's really inspiring for new age actors like us. I can talk on behalf of all the new age actors. Thank you so much for coming. Yes. And Abhinav anna, I ante as a new actor I always had this thinking kare first time I'm working with someone who is established, so I don't know ante ela untaru, set ela untadi, set experience ela untadi, idantha naaku em teliyadu, but they all made me feel really comfortable. Ante there are few scenes that I had to hold him like this. I was really tense to, like, I mean, to even do that, but anna pakkaku teeskon elli it's fine, you can do it ani cheppadam, ante they all made me feel really comfortable. And anna no ఇంత తొందరగా కో యాక్టర్ గా వర్క్ చేశాను, బట్ ఐఎమ్ రియలీ హ్యూజ్ ఫ్యాన్ ఆఫ్ యూ అండ్ ఐఎమ్ లుకింగ్ ఫార్వర్డ్ టు వర్క్ విత్ యూ మోర్ అండ్ మోర్. అండ్ షాలిని, అంటే ఫస్ట్ ఆఫ్ ఆల్ యాజ్ అన్ యాక్టర్ ఇఫ్ యు ఆర్ రైటింగ్ యువర్ ఓన్ స్టఫ్, దట్ ఇట్ సెల్ఫ్ ఇస్ అ హ్యూజ్ థింగ్. అండ్ అడివిశేష్ గారు కానీ సిద్ధు గారు కానీ దే ఆర్ ఆల్ డూయింగ్ ఇట్, బట్ షాలిని like came out of nowhere and she's like, okay, nik ever gig ivatleda, write for yourself, write for yourself and create your own gig. I don't know, that's a big takeaway for me for this project, for all of us. Yeah. And Divya, Shashank, and even Divya is also like, set lo if you doing a scene ఇట్లా ఐడియా వచ్చేస్తుంది, ఒక క్వర్కీ ఐడియా అనేది, అరే ఇది ఇంక్లూడ్ చేద్దాం బాగుంటుంది సీన్, ధమాల్ చేంజ్ అయిపోద్ది. దాట్ స్పాంటెనిటీ షీ హ్యాస్, దాట్ ఈస్ వై షీస్ దేర్ వేర్ షీ ఈస్, లైక్ షీఈస్ అమేజింగ్. అండ్ శశాంక్ ఇస్ అ రియలీ క్యూట్ అండ్ ఫ్రెండ్లీ గాయ్, వి రియలీ హ్యాడ్ లాట్ ఆఫ్ ఫన్ షూటింగ్. వంశీ అన్న అసలు హీస్ అడిషన్ టు ద ప్రాజెక్ట్, ఇట్ మీన్స్ అ లాట్ ఫర్ అస్. యూ ట్రైలర్ లో చూస్తున్నారు those little minute expressions, as an actor I can understand. It's really good. Our director Sarvagna is not here, but I mean unnaru but show ki raledu, but man, he worked really hard for this project. Mem idram chaala ekku travel ayyam endukante trusting a new guy. I have to thank Aha and Cam Entertainments for it. Trusting a new guy for this big role is very I mean, I don't know risky if you call it risky, but thank you for the opportunity. It means a lot to me. So we've done workshops for almost like a month, me and Sarva. We did each and every scene beforehand before entering into the set. So yeah, Sarva, thank you so much. Thank you so much for trusting me. Thank you so much for giving me freedom to create whatever I can create. Yeah, Mahesh garu, Vasu garu, thank you so much. All the positive words after the preview, it really means a lot to me. This is just the beginning, you'll see me a lot, I'm sure. yeah. Each and everyone, direction department, editor garu, Ajay garu, such a lovely music. ఇందాక ఎవరు అన్నట్టే న్యూ మహేష్ గారు అన్నట్టే న్యూ పర్స్పెక్టివ్ చూసిన తర్వాత, ఓకే ఇలా వస్తుందా, ఐ డిడ్ నో, రిలేటివ్లీ న్యూ, సో ఐ లవ్డ్ ఇట్. ప్రణీతి, సీషోర్, థ్యాంక్ యూ సో మచ్ ఫర్ బీయింగ్ ఎ పార్ట్ ఆఫ్ ఇట్. మురళి గారు, థ్యాంక్ యూ సో మచ్ ఫర్ ఎడిటింగ్ ఇట్ రియలీ వెల్. ఇంకెవరిని మర్చిపోవట్లేదు కదా, ఐ స్పోక్ అ లాట్ ఐ నో, బట్ యా, థ్యాంక్ యూ సో మచ్, థ్యాంక్ యూ మీడియా వాళ్ళందరికీ, థ్యాంక్ యూ.
నాట్ అట్ ఆల్. అండ్ ఫస్ట్ ఆఫ్ ఆల్, ఆ ఆర్టిఫిషియల్ స్టార్ అని ఎవరు రాశారో కనుక్కోండి మీరు, ఎందుకంటే మీ స్పీచ్ ఎంత నాచురల్ గా ఉంది, స్పీచే ఇంత నాచురల్ గా ఉందంటే పర్ఫార్మెన్స్ ఇంకెంత బాగుంటుంది. సో సెటర్, ఓ అది నాకు సంబంధం లేదు. నేను యాక్చువల్లీ పిలిచేటప్పుడు నిఖిల్ ని తోడదొంగ అన్నాను కదా, బట్ యాక్చువల్ తోడదొంగ ఈజ్ స్నేహల్ హియర్, ఎందుకంటే ఇక్కడ షీఈ్ హియర్ టు సపోర్ట్ హిస్ తోడదొంగ. స్పీకింగ్ ఆఫ్ స్నేహల్, షీఈ్ అ రియలీ గుడ్ ఫ్రెండ్ ఆఫ్ మైన్ అండ్ షీస్ బీన్ వర్కింగ్ ఇన్ దిస్ ఇండస్ట్రీ సిన్స్ సో లాంగ్. షీ స్టార్టెడ్ హర్ కెరియర్ విత్ ఆహా, తరగతి గది దాటి అండ్ వర్జిన్ స్టోరీ. అండ్ ఐఎమ్ రియలీ గ్లాడ్ దట్ యు ఆర్ హియర్ షేరింగ్ అ స్టేజ్ విత్ మీ, ఇట్ మీన్స్ అ లాట్. ఇట్లా మాట్లాడను నీతో ఇన్ రియల్ లైఫ్, బట్ యా, టేక్ ఇట్, బ్యూటిఫుల్. మిగతా నేను చెప్తాను అన్నట్టుగా ఉన్నారు, వెయిట్ చేస్తున్నారు.